ఫ్రెండ్స్, మీకు ఈ విషయం తెలుసా తెలియదా? అయితే తెలుసుకుందాం. మనం తుమ్మేటప్పుడు బ్లెస్ యూ అని ఎందుకు అంటారో తెలుసా? అయితే ఇప్పుడు చెప్తాను వినండి. ప్రాచీన కాలంలో మనం తుమ్మేటప్పుడు మనుషులు ఏమనుకునేవారంటే మన లోపల ఉన్న స్పిరిట్ బయటికి వెళ్ళిపోయి వేరే ఈవిల్ స్పిరిట్ మన లోపలికి ఎంటర్ అవుతుందని, అలా అవ్వద్దని చెప్పేసి బ్లెస్ యూ అని అనేవారు. అది నిజం కాదనుకోండి. అలాగే ఇంకొక సిద్ధాంత థియరీ ప్రకారం ఏంటంటే, పోప్ గ్రెగోరీ కాలంలో చాలామంది పేగు వ్యాధి వచ్చి చనిపోయేవారు. అలా చనిపోవద్దని చెప్పేసి పోప్ గ్రెగోరీ ఒక శుభవచనం అనేది చెప్పారు. దాన్ని ఏమనంటే గాడ్ బ్లెస్ యూ అని, అంటే దేవుడిని దీవించుగా కానీ అన్నాడు. ఇక గాడ్ అనేది తీసేసి బ్లెస్ యూ అని అనుకుంటూ వస్తుండ్రు. అప్పటి నుంచి ఇప్పటి వరకు ఇదంతా జరిగింది. ఈ పేగు వ్యాధి అనేది రోమ్ నుంచి స్టార్ట్ అయింది. అయితే పోప్ గ్రెగోరీ ఇలా అనడం వల్ల చాలామంది దీన్ని అనుకుంటూ వస్తుండ్రు. దీనికి తెలుగులో అర్థం ఏంటంటే జీవితంనిచ్చు మనుషుల్ని జీవించు, అంటే మనం దీర్ఘకాలం ఉండాలని ఇది అనుకుంటూ వస్తుండ్రు. ఇప్పటికి కూడా అంటుండ్రు. మరి ఇలాంటి వీడియోస్ కావాలంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ గైస్.